నమస్కారం అండి. నేను డాక్టర్ తపస్వి కృష్ణ, కన్సల్టెంట్ పల్మనాలజిస్ట్, గ్లెనీగల్స్ గ్లోబల్ హాస్పిటల్, లక్డీ కపూల్. ఈరోజు మనము పిల్లల్లో జలుబు దగ్గు ఎందువలన వస్తుంది, ఈ కాలంలో మనం తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, స్కూల్కి వెళ్ళే పిల్లల్లో మనము ఎట్లా సంరక్షించుకోగలుగుతాము అనేది తెలుసుకుందాము. సో పిల్లలు అనగా 2.5 ఏళ్ల పిల్లల నుంచి 12th స్టాండర్డ్ పిల్లల వరకు స్కూల్కి వెళ్ళటం జరుగుతుంది. ఇవాళే స్కూల్ రీఓపెనింగ్స్ అయినవి అనమాట. సో ఇప్పటి నుంచి వర్షాకాలం కూడా స్టార్ట్ అవుతుంది కాబట్టి వర్షాకాలంలో ఎక్కువగా జలుబులు దగ్గులు ఒకరి నుంచి ఒకరికి సోకే అవకాశాలు ఎక్కువగా ఉంటాయి. ఇదే కాకుండా ఈ పిల్లలకి జలుబు దగ్గు అయినప్పుడు వారి ఇంట్లోకి వచ్చి ఇంట్లో ఉన్న పెద్దవారికి కూడా ఈ జలుబు దగ్గు అనేవి అంటించే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో ఈ జలుబు అనేది కామన్గా వైరల్ ఇన్ఫెక్షన్స్ వల్లనే అవుతూ ఉంటాయండి. వైరల్ ఇన్ఫెక్షన్స్ అనగా మనకి ఇప్పుడు ఇన్ఫ్లుయెన్జా లేక కోవిడ్, ఎడినో వైరస్ లేదంటే రెస్పిరేటరీ సిన్షిషియల్ వైరస్, ఇవన్నీ చాలా కామన్గా పిల్లలు జలుబుకి దగ్గుకి దారితీస్తూ ఉంటాయి. సో దీనికి రెసిస్టెన్స్ పవర్ అనేది పెంచుకున్నట్టయితే మాస్క్ పెట్టుకోకపోయినా సరే రెసిస్టెన్స్ పవర్ బాగుంటే జలుబు దగ్గు అంటే ఛాన్సెస్ చాలా తక్కువగా ఉంటాయి. సో రెసిస్టెన్స్ అనేది 2 విధాలుగా పెంచుకోవచ్చు. ఫస్ట్లీ వ్యాక్సినేషన్స్ అనేవి టైం టు టైం తీసుకుని పిల్లల వ్యాక్సినేషన్స్ అన్నీ అప్ టు డేట్ పెట్టుకున్నట్టయితే చాలా వరకు న్యూమోకోకల్ ఇన్ఫెక్షన్స్ కానీ లేదంటే వైరల్ ఇన్ఫెక్షన్స్, ఇన్ఫ్లుయెన్జా వైరస్ ఇన్ఫెక్షన్స్ అనేవి చాలా వరకు తక్కువ వస్తాయి. ఇది కాకుండా పిల్లలి ఫుడ్ అండ్ ఎక్సర్సైజ్ మీద చాలా వరకు కాన్సన్ట్రేట్ చేసే అవసరం ఉంటుంది. ఫుడ్ అనే దాంట్లో విటమిన్స్, మినరల్స్, ప్రోటీన్స్ ఇవి ఎక్కువగా పెట్టినట్టయితే మనకి ఇమ్యూనిటీ బూస్టింగ్ పవర్స్ అనేవి ఎక్కువగా ఉంటాయి. సో ఇమ్యూనిటీకి మనకి కొన్ని రకాలైన సెల్స్, న్యూట్రోఫిల్స్, లింఫోసైట్స్ లాంటివి హెల్ప్ చేస్తూ ఉంటాయి అన్నమాట. సో ఈ సెల్స్ బాగా ఫామ్ అవ్వాలి, బాడీలో ఇమ్యునోగ్లోబులిన్స్ బాగా ఉండాలి అంటే ప్రోటీన్ అనేది చాలా బాగుండాలన్నమాట. సో ఇప్పుడు ప్రోటీన్ ఎక్కువగా ఉండాలి అంటే ఎట్లా వస్తుంది, పిల్లలకి ఇచ్చే ఫుడ్ పదార్థంలోనే ఉంటుంది. దీనికి ఎగ్, చికెను, ఫిష్ లేదా వెజిటేరియన్స్లో పన్నీరు, సోయాబీన్ లేదంటే పప్పులు ఇవన్నీ బాగా ఎక్కువగా ఇచ్చారంటే పిల్లలకి ఇమ్యూనిటీ పవర్ చాలా ఎక్కువగా ఉంటుందన్నమాట. ఇవే కాకుండా ఫ్రెష్ ఫ్రూట్స్ అండ్ వెజిటబుల్స్ అనేవి బాగా తీసుకుంటే విటమిన్స్ అండ్ మినరల్స్ చాలా ఎక్కువగా ఉంటాయి. ఎవ్రీ డే ఒక పోర్షన్ ఆఫ్ ఫ్రెష్ ఫ్రూట్, ఒక పోర్షన్ ఆఫ్ ఫ్రెష్ వెజిటబుల్ అనేది వాళ్ళ డైట్లో ఇంక్లూడ్ చేస్తూ ఉండాలి. ఇది కాకుండా యాజ్ సిటిజన్స్ మనం కొంచెం రెస్పాన్సిబుల్గా ఉంటూ పిల్లలకి ఏమన్నా దగ్గు జలుబు, మీకు సండే రోజు తెలిసింది వాళ్ళకి దగ్గు జలుబు ఉందని, సోమవారం మంగళవారం స్కూల్ మానిపిస్తే వేరే పిల్లలకి అటాక్ కాకుండా ఉంటుంది. ఇదే రూల్ వేరే పేరెంట్స్ పాటించారంటే మీ పిల్లలు కూడా సేఫ్గా ఉంటారు. సో కలెక్టివ్గా యాజ్ పేరెంట్స్ అందరూ కలిసి ఒకరిని ఒకరు ప్రొటెక్ట్ చేసుకుంటూ ఉన్నట్టయితే చాలా వరకు పిల్లలందరూ సేఫ్గా ఉంటారు. పీడియాట్రిషియన్స్ దగ్గరికి వెళ్ళి టైం టు టైం వ్యాక్సినేషన్ కూడా అప్ టు డేట్ ఉంచుకోవచ్చు. రోజు 3 అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థ్యాంక్ యూ.